হযরত শাহজালাল মুজাররদে ইয়ামনি, সুলতানে বাঙ্গাল, হযরতে শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি, এই সুলতানে সিলেটরে আল্লায় কি উচ্চ মুকাম দান করছে, এন পিছনর তো ত্যাগ কিতা আছিল। একটু আগে যে আমি কইলাম, আমি আব্দুল আহাদ কিলা ফেঞ্চুগঞ্জ যাইতাম, কিলা সিলেট যাইতাম, আমার চিন্তা। শাহজালাল সাবর জীবনীত দেখছইন, ইলা অইতো। আল্লার অলিয়ে আইজ তনে 800 বছর আগে যে সময় বিমান আছিল না, হউ সময় আল্লার অলি হেরেম শরীফ জোহরর নমাজ পড়লে প্রায় সময় আসরর নমাজ আইয়া আল্লার অলিয়ে সিলেটর জমিনো আইয়া আদায় করতা। এখন ইটা কিভাবে সম্ভব? ইটা কিভাবে সম্ভব বুলি আমার আখলে আর আমার লাখান সাধারণ মানষর আখলে ইটা ধরা সম্ভব নায়। এক কথায় সম্ভব, আল্লার বন্দা আল্লার বন্ধু বনি গেছইন। আর বন্ধু যখন বন্ধু অইযায়, আল্লার কুনু বান্দা যখন আল্লার বন্ধু বনি যায়, বন্ধুর খাতিরে অস্বাভাবিক কামরেও আল্লায় সহজ করিয়া দিবে। ইটা দুনিয়ার নিয়ম। আব্দুল আহাদর দ্বারায় আপনারার আমতৈল নি গ্রামর নাম, আমতৈলর রাস্তার ইটও এখান লাগানি সম্ভব অইতো না সরকারর গর্তন। কিন্তু এমপি সাবে যুদি চাইন তে পারবা নি কিছু লাগাইতা? মাত্তা নাই তো। আর মন্ত্রীরে যুদি কইলাইন, তে তো চাচা বিশ্ব রোড বানাই দিত। মাতইন না কেনে? তাইলে বুঝা গেল আব্দুল আহাদর দ্বারা যেখান অইতো নায়, সারা আমতৈলর সাধারণ মানষর দ্বারা যেখান অইতো নায়, এমপি সাবর দ্বারা ইখান অওয়া সম্ভব। কেনে? বুলে, এন লগে প্রধানমন্ত্রীর বা দেশর প্রধানর একটা সুসম্পর্ক আছে। দয়া করি মাতউক্কা। তে আমার লগে আল্লার এতটা সুসম্পর্ক নাই, শাহজালাল সাবর যে সুসম্পর্ক আছে। যদি শাহজালালর সুসম্পর্ক থাকতো না, তে আব্দুল আহাদ সিলেট গিয়া যুদি সুরমা নদীর পুল ভাঙ্গা পাই, তে হাতরিয়া যাইতাম, নৌকা যাইতাম, স্টিমারে যাইতাম, আরো কিচ্ছু যাইতাম। শাহজালাল সাবর তো অলা কিচ্ছু দিয়া যাওয়ার কথা আছিল। শাহজালাল সাব মনে কয় নৌকায় কতখান বানাইয়া লইয়া গেছে। অয়, হুনছি কেগে বই লেখিলছে, শাহজালালের জায়নমাজের নিচে বাঁশের চালি ছিল। আমি হুনিয়া কইলাম, "তে তো লগে অখান লেখতে আছিল।" বুলে, "মোর মাই গেছলা মাছ ধোয়াত, তাইন দেখি আইছে।" তো গিয়া সাক্ষী মিলল নি? মাতইন না। কথা কইলে তো নিয়ম অইলে সাক্ষীও লগে তো বাউসাব। সারাটা 800 বছরর সোনালী ইতিহাসে প্রমাণ করে, আল্লার অলি আইতে সময় যত জাগাত বিপাকো পড়ছইন, আল্লার অলি এই বিপাকর সমাধান, আল্লার অলি আইয়া শেষ পর্যন্ত সিলেটর জমিনো আল্লার অলি একটা দৃষ্টান্ত স্থাপন করিয়া গেলা। জায়নমাজ আছিল হরিণীর চামড়ার জায়নমাজ। এই জায়নমাজ খানরে পানিত ছাড়িয়া আল্লার অলি একজন একজন করি 360 জন লইয়া উঠলা, নদী পার অইলা, রাজা গৌড়গোবিন্দর লগে সাক্ষাৎ অইয়া এই জমিনো নাফরমানর পরাজয় অইলো, আর আল্লার অলির আল্লায় বিজয় দান দিয়া ই জমিনো ইসলামর পতাকারে উড্ডীন করাইলা। মাত বুঝরানি? অন আজকের সিলেটর 1 কোটি মুসলমানে এখান অইয়া গিয়া জায়নমাজ এখান না, 170 খান জায়নমাজ দিয়া দেখি এগু বেটারে দি পার করাও। দেখবা। সম্ভব নায় নি? কেনে সম্ভব নায়? বুলে, অউ বন্দা আর বন্ধুর মাঝে একটা পার্থক্য। আল্লার ওয়াস্তে মাতইন না কেনে বাসাও? বান্দা আর বন্ধুর মাঝে একটা পার্থক্য। কুনুদিন যুদি যাইন চট্টগ্রাম, হজরত শাহ আমানত রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যান, আল্লার এক বন্ধু। হজরত বদর শাহ রহমতুল্লাহ আলাইহির, শাহ বদর রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যান, আল্লার এক বন্ধু। হউ বগুড়ার জমিনো গেলে হজরতে শাহ সুলতান বলখি রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যানো, আল্লার এক মকবুল বন্ধু। হউ বাগেরহাট গেলে আল্লার আরেক বন্দা আছইন খানজাহান আলী রহমতুল্লাহ আলাইহি। এরার এক একটা স্মৃতি এই জমিনো সোনালী অধ্যায় রচনা করিয়া গেছে যে এরা আল্লার গেছে কতটা প্রিয় আছলা। এই জমিনো আইয়া কই তনে, কুন দেশ তনে, কুন জাগা তনে, কুন অবস্থায়, কুন টাইমে, কত তারিখ, কি অবস্থায় ই জমিনো আইয়া আল্লার দ্বীন প্রচার করছইন, সোনার ইতিহাস রচনা অইগেছে। সুবহানাল্লাহ কইলা। এরা আমরার লাখান সাধারণ মানুষ আছলা না গো ভাই। যুদি আমরার লাখান সাধারণ মানুষ অইতা, তে শাহজালাল সাব এই রাজা গৌড়গোবিন্দর জাদুগির অকলর চকুর সামনে টিকিয়া থাকতা পারতা না। আজকে যেগুইন্তে অলি আল্লাহ মানইন না, অতারে জিকাইন যানো, শাহজালাল সাবর ই ঘটনাটা। আল্লার অলি এই জমিনো আইবার আগে দুইবার মুসলমান সৈন্যবাহিনীরে রাজা গৌড়গোবিন্দর জাদুগির অকলে জাদুবিদ্যা দিয়া পরাস্ত করিয়া বিদায় করছিল। কিন্তু আল্লার অলির গেছে তারার জাদুগির অকলে এমনভাবে নত স্বীকার করতে বাধ্য অইছিল, শেষ পর্যন্ত রাজা গৌড়গোবিন্দ সাপর বাক্সত হামাইয়াও জান বাঁচাইবার সুযোগ। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লার অলি, আল্লার অলি অকল নি না, আমরা বানাইয়া এরারে উপরে তুলার কিচ্ছু নাই। এরার মান বাড়াইছইন কে? জুরে কইতে অইবো, বাড়াইছইন কে? আল্লায় বাড়াইছইন। আল্লায় কিলা বাড়াইলা, ইখান যুদি কওয়াত যাই, তে বাদর যে আয়াত পড়ছি, আলা ইন্না আউলিয়া, আল্লায় কইন নিশ্চয়, সাবধান, সাবধান, সাবধান। কুরআন শরীফো ই আয়াতর মাঝে আল্লায় সাবধানতা প্রকাশ করাইছইন। কেনে? আপনার এলাকাত আছে কারেন্টর লাইন, কারেন্টর লাইন যে বায়দি গেছে, মাঝে মাঝে সাদা ডেরামেগু থাকে কারেন্টর বাক্স। ইগুরে আমরার সিলেট ফেঞ্চুগঞ্জ কই আমরা ট্রান্সমিটার বা ট্রান্সফরমার। আপনারা কিতা কইন? ট্রান্সফরমার কইন নি? আচ্ছা, আচ্ছা। ট্রান্সফরমার বা ট্রান্সমিটার যেটারে কয়, ইগুর মাঝে লেখা থাকে, ইগুর মাঝে লেখা থাকে বিপজ্জনক, ডেঞ্জারাস, সাবধান। এর অর্থ অখান নায় নি? বেটায় কইয়া আইছে যে অগুর উপরে গিয়া উঠলে আলাউদ্দিনর মিষ্টি খাওয়া যাইবো। মাতইন না কেনে? বেটায় ইগুত লেখিয়া দিছে বিপজ্জনক, এর অর্থ অখান নায় নি? মামু আমার কান্দাত আও, আইয়া কত অইল ফাল দেও, তুমারে মিষ্টি খাবাইবি দেখুন। জি না, বেটায় আগতনে রেড সিগন্যাল দিয়া দিলাইছে। তুমি যত বড় বাহাদুর অও, তুমি যত বড় ক্ষমতাবান অও, তুমি যত বড় শক্তিশালী অও, তুমি যত বড় কোটিপতি অও, চাচা, আমার কান্দাত আইও না, কারণ আমার লগে 36,000, 12,000 ভোল্টর লাইন লাগাইল। আমার কান্দাত আইবা 1 ফুট, 2 ফুট, 3 ফুটও গেলাতনে চাচা টান মারিয়া আনিয়া ফুটা করিলিমু। মাতইন না কেনে? কারেন্টর ট্রান্সফরমারে অখান প্রমাণ করে না নি? দয়া করি জবাব দেউক্কা, অখান প্রমাণ করে না নি? ঠিক তেমনি ভাবে আল্লায় কুরআন শরীফো আল্লার মকবুল বন্দা অলি অকলর শান আলোচনা করতে গিয়া কইন, আলা, সাবধান, সাবধান, সাবধান। ইন্না আউলিয়া, নিশ্চয় যাহারা আমার প্রিয় বান্দা, আমার অলি বনি গেছে। সুবহানাল্লাহ কইন না। যারা আমার অলি বনি গেছে, আমি আল্লার বন্ধু যারা বনি গেছে, লা খাউফ, তারার কুনু জাতর খৌফ, কুনু জাতর ডর, কুনু জাতর ভয় নাই। আব্দুল আহাদর ডর আছে, রাত্রে রাস্তা নিরাপদ আছে কি না। আব্দুল আহাদর ডর আছে, জঙ্গলর ভিতরে যাইতে বাঘে খাইবো না, হিয়াল 10-12টায় বেরলেউ চাচা জাগাত পেশাব পায়খানা করিয়া কাপড় নষ্ট অইছে। বউত বেটাইন্তরে ইলা আউরি হিয়ালে পাইয়া কাম লইছে। মাতইন না কেনে? যত বড় বাহাদুর আপনে থাকউক্কা, আউরি হিয়ালে যুদি রাইত 12টা 2টায় যুদি পাইলায়, আর আতো যুদি কিচ্ছু থাকে না, তে কত বইল কুদাম দিবায় চাচা? কত বইল কুদাম দিবায়? টান আরম্ভ করবো চাইরো বায়তনে। জাগাত পাত্তা পায়খানা করাই দিবে। আব্দুল আহাদর লাখান বেটা, যুদির হিয়াল দেখলে কাপড় চুপড় নষ্ট অইযিবো। হাছা করি কও, আল্লার মকবুল বন্দা অকলর লাগি ইতা হিংস্র জানোয়ারর কুনু ভয় আছে নি? মাতইন না কেনে বাছা? আছে নি? আল্লার গুলাম নবীর উম্মতর লাগি কুনু ভয় নাই। হায়াতুল হায়াওয়ানর মাঝে আল্লামা দমিরিয়ে তাইন আল্লার বন্দায় বড় সুন্দর করিয়া আনছইন। আল্লার এক নবী, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামর এক সাহাবী হযরত সফিনা রাদিয়াল্লাহু তাআলা আনহু এক সময় তাইন তান সাথী অকলর তনে আলাদা অইয়া জঙ্গলর মাঝে দিয়া আটিয়া আইরা। অউ সময় দেখইন এক সিংহ, মতান্তরে বাঘ, একটা সিংহয় কিংবা বাঘে তানরে দেখিয়া খফ ধরিয়া বইছে। যে সময় তাইন আইতে আইতে সিংহর সামনে আইছইন বা বাঘর সামনে আইছইন, আর পিছনে ফালাইবার সুযোগ নাই, কারণ সিংহর লগে বাঘর লগে দৌড়িয়া পারা যাইবো তো, ফালাইবার সুযোগ নাই। দেখছইন যে ই বাঘে যে বাটে খফ ধরছে, আমারেউ খাইতে চায়। সাহস সঞ্চয় করিয়া আল্লার নবীর সাহাবী উঠিয়া কইন, "হে সিংহ, হে সিংহ, তুমি আমারে খাইতায়, চিনো আমি কে?" হায়াতুল হায়াওয়ানর মাঝে আল্লামা দমিরিয়ে আনছইন। ডাক দিয়া কইন, "রে বাঘ, এরে সিংহ, তুমি চিনো নি আমি কে? তুমি আমারে খাইবার লাগি খফ ধরিয়া বইছো, আমার পরিচয় জানো নি?" আল্লার রসুলর সাহাবীয়ে কইন, "আমি আর কেউ নায়, আমি মদিনার কামলিওয়ালা রহমতুল্লিল আলামিনর একজন গুলাম।" বড় করি কউক্কা সুবহানাল্লাহ। আমি নবী কামলিওয়ালার গুলাম, আমি নবীর সাহাবী সফিনা। যেই মাত্র খালি এই কথাখান বাঘরে বা সিংহরে শুনাইছইন, সাথে সাথে বাঘ বা সিংহটায় লেজরে গুটাইলিছে। বাঘে বা সিংহয় তার লেজ দিয়া ইশারা দিয়া বুঝাইতো চায়, "ওগো নবীজির সাহাবী, ও নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সাহাবী সফিনা, ওগো হযরতে সফিনা, ওগো আল্লার নবীর সাহাবী, আমি আপনারে চিনছি না, আমি আপনারে বুঝছি না, আপনারে আমি চিনতাম পারছি না, না চিনিয়া আপনার প্রতি আমি এমন আচরণ করছি, আমি আপনারে অনুরোধ করিয়ার আমার পিঠে সোয়ার অউক্কা, নতুবা আমারে আপনে অনুসরণ করিয়া আমার পিছু লউক্কা। আমি বাঘে, আমি সিংহ আজকে ওয়াদা দিলাইলাম, আমি আমার নিজ দায়িত্বে নিয়া আপনার কাফেলার সঙ্গী অকলর লগে নিয়া পৌঁছাই দিমু। শেষ পর্যন্ত নিয়া দিছেও বাঘে, আল্লাহর নবীর সাহাবীরে তান কাফেলার লগ ধরাইয়া দিছে। বড় করি কউক্কা সুবহানাল্লাহ। তে তো বুঝা যায় আল্লাহর প্রিয় বন্দা অকল যেরা, এরার লগে বাঘ ভাল্লুকেও সুন্দর আচরণ করছে নি না করছে না? দয়া করি জুরে মাতউক্কা, করছে নি না করছে না? করছে গো ভাই। হজরতে জুনাইদ বাগদাদি রহমতুল্লাহ আলাইহি কুনু সময় সপ্তাহ একদিন বাড়িত আইতা মারে দেখার লাগি, আইবার সময় বাঘর পিঠিত সোয়ার অইয়া আল্লাহর বন্দা আইতা। সুবহানাল্লাহ। ইটা অস্বাভাবিক কুনু বিষয় নায় বন্ধু। আমার পীর ও মুর্শিদ ফুলতলি সাবর জীবনেও অসংখ্য ঘটনা আছে, যে ঘটনাগুলার সাক্ষী এখন পর্যন্ত আল্লাহর ওলির বাড়ির কান্দাতিলা কিছু মানুষ, বিশেষ করি সাব কিবলার ড্রাইভার সাব এখনো জিন্দা আছইন। আল্লাহর বন্দা অকলর জবান তনে হুনা যায়, আল্লাহর ওলির সামনে বা আল্লাহর ওলির গাড়ির সামনে বাঘ পড়ছে। আল্লাহর ওলিয়ে দেখছইন যে রাস্তা দিয়া দিতে তা চায় না, রাস্তা বন্ধ করিলিছে। আল্লাহর ওলি আগুয়াইয়া গিয়া বাঘর পিঠিত আত বুলাইয়া দিছইন, রাস্তা তনে বাঘ সরিয়া সুন্দর করিয়া রাস্তা করিয়া দিছে। এরা তো আল্লাহর মকবুল বন্দা। শাহজালাল সাবর জীবনী পড়িয়া দেখইন জানো, 13 বছর বয়স, তাইন তান মামা হজরত সৈয়দ আহমদ কবির সাবর গেছে যখন আছলা, শাহজালাল সাব মায়ের দিক তনেও সৈয়দ খানদানর মানুষ, বাবার দিক তনেও সৈয়দ খানদানর মানুষ। সুবহানাল্লাহ, জুরে কইন না সুবহানাল্লাহ। নবীর বংশর মানুষ। হজরত শাহজালাল মুজাররদে ইয়ামানি রহমতুল্লাহ আলাইহির মা মারা গেছলা 2 বছর, মতান্তরে 4 বছর বয়স। আর 7 বছর বয়স তান বাবা গেছলা ইসলামর জিহাদো, কেউ কইরা 4 বছর বয়সো গেছলা ইসলামর জিহাদো। আর যাইবার সময় ছোট্ট বাচ্চা শাহজালাল মুজাররদে ইয়ামানি রহমতুল্লাহ আলাইহিরে সৈয়দ আহমদ কবির সাবর গেছে আমানত থইয়া গেছলা। ভাই, সৈয়দ আহমদ কবির সাব আছলা শাহজালাল সাবর আপন মামা। অউ কইয়া গেছলা, ভাই, যদি আমি ময়দানো শহীদ অই যাই, তাইলে বাচ্চাগুরে আপনে দ্বীনি শিক্ষা শিক্ষিত করিয়া আল্লাহর পথর পথিক বানাইবা। আর যদি আমি ফিরিয়া আইয়াই গাজী অইয়া, তাইলে ইনশাআল্লাহ আমি আমার বাচ্চার দায়িত্ব আমার উপরে নিমু। কিন্তু আল্লাহর হুকুম, শাহজালাল সাব 4 বছরর শিশু, আল্লাহর ওলি। অউ সময় তান বাবা গিয়া, মা মারা গেলা 2 বছর, আর বাবা 4 বছর বয়সো গিয়া ইসলামর জিহাদো গিয়া আল্লাহর ওলি শহীদ অইগেলা। সুবহান। মাও হারাইলিলা, বাবাও হারাইলিলা। এতিম শাহজালাল মুজাররদে ইয়ামানি মামার গেছে লালিত পালিত অইয়া 7 বছরর ভিতরে আল্লাহর বন্দা 30 পারা কুরআনর হাফিজ বনি গেল। ও ভাই, আল্লাহর কুন চেরাগ, আল্লাহর দেওয়া, আল্লাহর কুন মকবুল বন্দা আমরা পাইছি, ইটা বউত বড় ভাগ্যর কথা। আজকে সারা পৃথিবীত শাহজালাল সাবর নাম দাম আছে, আল্লাহর ওলির নাম আছে। সুবহানাল্লাহ। হযরত শাহজালাল মুজাররদে ইয়ামানির জন্মস্থানো কিছুদিন আগে আমার মতে হতভাগা যাওয়ার সুযোগ অইছে। কিছু হনো স্থানীয় মানষে কইলা যে ই এরিয়াটা অইলো হযরত শাহজালাল মুজাররদে ইয়ামানির জন্মস্থান। আমি মনে মনে কইলাম যে, "আল্লাহ, আমার মতো হতভাগারে তুমি কবুল করছো। তুমার ওলি এত দূর তনে, যে জাগাত আইজ বিমানে যাইতো প্রায় 6-7 ঘন্টা লাগে, ই জমানাত আল্লাহর ওলি এই নদী সমুদ্রগুলা পার অইয়া কিভাবে এই জমিনো আইয়া দ্বীন প্রচার করছইন।" সুবহানাল্লাহ। আল্লাহর ওলির ত্যাগ কিয়ামত পর্যন্ত ভুলবার সুযোগ নাই রে ভাই। 7 বছর বয়স অইগেলা কুরআনর হাফিজ, মাত্র 12 তনে 13 বছরর ভিতরে আল্লায় তানরে দুনিয়াবি যত ইলিমর দরকার আছিল, কুরআন হাদিসর ইলিম, সব ইলিম আল্লায় তান মামার উসিলা হযরত শাহজালাল সাবরে দান করিলেন। আল্লাহর বন্দা একজন পাক্কা আলিম অইগেলা, সাথে সাথে আল্লায় তানরে একজন মকবুল ওলি আল্লায় রূপান্তরিত করিলা। কারণ শাহজালাল সাবর মামা যেইন আছলা, সৈয়দ সাব হুজুর, এই সৈয়দ সাব হুজুর এমন এক ব্যক্তি আছলা, যেইন একদিকে আলিম আছলা, অইন্যদিকে আল্লার এক মকবুল ওলি আছলা। শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহিরে আল্লার বন্দায় হাফিজ বানাইলা, আলিম বানাইলা, পাশাপাশি আল্লার মকবুল ওলিতে রূপান্তরিত। আল্লার হুকুম, আল্লার ওলিয়ে চেষ্টা করিয়া অউ লাইন ধরাইয়া দিলা। সুবহানাল্লাহ। একটা ঘটনা লেখছইন যে, যে ঘটনারে কেন্দ্র করিয়া শাহজালাল সাবরে তান মামা সাবে এই জমিনর উদ্দেশ্যে পাঠাইছে। আল্লাহু আ'লাম। লেখছইন যে শাহজালাল সাবর মামা সাবর খেদমতো, সৈয়দ সাব হুজুরর খেদমতো একবার এক জঙ্গলর হরিণী আইয়া আল্লার ওলির গেছে বিচার দিছে। কিতা বিচার? আল্লার ওলি, জঙ্গলো একটা বাঘ আছে, আমি প্রতি বছর যখন বাচ্চা জন্ম দেই, আমি বাচ্চাটা প্রসব করিয়া মাত্র কয়েকদিনর ভিতরে আমার দুধর বাচ্চাটারে একটা বাঘিনী আইয়া ধরিয়া খাইলায়। আমার কিচ্ছু করার থাকে না, একদিকে বাচ্চাগু খাইলায়, অইন্যদিকে আমি মা হরিণী, দুধর কষ্টে আমি খুব কষ্ট পাই। আল্লার ওলি, আপনার গেছে বিচার দিলাম, আমার বিচারটা করিয়া দেইন। সুবহানাল্লাহ। আল্লার ওলি শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহির মামা সাব, সৈয়দ সাব হুজুর সৈয়দ আহমদ কবির সাবে অউ সময় চিন্তা করলা রে, আমার শাহজালালরে তো আমি অউ লাইনে দীক্ষা দিয়ার, দেখি আমার শাহজালালরে আল্লায় কতখান কামিয়াবি দান করছইন। অউ সময় আল্লার ওলিয়ে শাহজালাল মুজাররদে ইয়ামনিরে ডাকিয়া কইলা, "বাবা যাও চাইন, অউ হরিণীর লগে গিয়া হরিণীর বিচারটা গিয়া করিয়া দিও।" মাত বুঝরা নি বা সাব? একদিন সুযোগ অইলে শাহজালাল সাবর গেইটো হামাইবার আতর বাম গালাত মুসলিম সাহিত্য সংসদ আছে, কেমুসাস। অনো হামাইয়া শাহজালাল সাবর জীবনী আর বিশেষ করি যদি কষ্ট করি মিলাইতা পারইন, ইবনে বতুতার সফরনামা অখান বার করিয়া একটু পড়ইন যান। মাত বুঝাইতে পারছি? আল্লার ওলিয়ে যখন এই কথা কইয়া কইলা যে বিচার করিয়া দিয়া গিয়া, তখন আল্লার ওলি শাহজালাল মুজাররদে ইয়ামনি গেলা। আর ইবাদি হজরতে শাহজালাল সাবর মামা, তান পীর মুর্শিদ, তান উস্তাদ, খানেকাত বইয়া জঙ্গল মুখায় রাডার ফিট করছইন, সিসি ক্যামেরা বুঝইন নি? আইজকে না সিসি ক্যামেরা ভালা রে ভাই, সিসি ক্যামেরা ইগু আইজকে নায়। ইসলামর প্রথম যুগ তনে আল্লার মকবুল বন্দা অকলর ভিতরে আল্লায় CC camera fit করিয়া আইলে। আর সিসি ক্যামেরার বড় প্রমাণ, আমার নবীজির বাদে কিয়ামত পর্যন্ত আল্লায় ই জমিনো আল্লার মকবুল বন্দা অকলরে যেন দিছইন, আমার নবীর লগে তো কুনু জিনিসর তুলনা চলে না। সিসি ক্যামেরা অর্থাৎ বাস্তবে ভিতরর চক্ষু দিয়া দেখা, ইটা আল্লার ওলি অকলরে, আল্লার নবীর সাহাবী অকলরে আল্লায় দান করছলা। জুরে কইন সুবহানাল্লাহ। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো অতুলনীয়। নবীর সাহাবী হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীত খুতবা দেওয়াত থাকা অবস্থায় সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু প্রায় 200 মাইল দূরই আল্লার ওলিয়ে তান ভিতরর চক্ষু দিয়া, অন্তর চক্ষু দিয়া আল্লার নবীর সাহাবী হযরতে সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু প্রায় 200 মাইল দূরই মুসলমান সারিয়া বাহিনীরে আল্লার নবীর সাহাবীয়ে সতর্ক করিয়া দুশমন অকলর হাত তনে বাঁচার লাগি একটা আওয়াজ দিছলা, "ইয়া সারিয়াতু আল জাবাল, আল জাবাল, আল জাবাল।" মুজাহিদ অকল, তুমরা পাহাড়র দিকে লক্ষ্য করো। হে সারিয়া বাহিনী, পাহাড়র দিকে লক্ষ্য করো। এই কথাখান যখন কইছইন, এই কথাখান যখন কইছইন, জুমার খুতবা দেওয়ার মাঝখানো হঠাৎ করি এই ঘোষণা যখন আইছে, তখন মুসলমান অকল, নবীর সাহাবী অকল, মসজিদে নববীর মুসল্লি অকল থ বনি গেলা যে ই কিতা রে, হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু খুতবা দিরা একটা প্রসঙ্গ নিয়া হঠাৎ করিয়া ইয়া সারিয়াতুল জাবাল কইয়া কিতা সম্বোধন করলা? এটা বেড়া লাগার কথা নায় নি সাব? মাতউক্কা। স্বাভাবিক একটা প্রশ্নবিদ্ধ, একটা প্রশ্ন আইয়ে। আমি আব্দুল আহাদে আপনারার সামনে, আমি আব্দুল আহাদে আপনারার সামনে কথা কইয়ার অলি আল্লাহ সম্পর্কে। কথাখান বুঝইন যেন। আমি আপনারার সামনে অলি আল্লাহ সম্পর্কে মাতিয়ার। হঠাৎ করি যদি আমি অউ ওয়াজর মাঝখানো যদি উঠিয়া কই, "ও আম্মা, মেঘ আইবো, আমার কাপড়গুইন ছাতর উপরে, অগুইনতা নিও ঘরো।" ভালা করি বুঝইন যেন, আমি বাস্তবতার খাতিরে বুঝাইতাম চাই। আমি একটা প্রসঙ্গ নিয়া কুলাউড়া কিতা আমতৈল মাহফিলো আল্লার এক অলির শানো আমি মাতিয়ার। ইনো হঠাৎ করি আম্মার কথা আইবো কেনে? এর মাঝে আম্মা মোর কাপড়গুইন ছাদর উপরে, মেঘ আইবো গুইনতা গরো নিয়া, একটা বেড়া লাগা, বেড়া লাগা লাগবো না ইনশাআল্লাহ। ঠিক তেমনি ভাবে হযরত সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, নবীজির জলিলুল কদর সাহাবী, ইসলাম জগতর দ্বিতীয় খলিফা, হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু বক্তব্য বয়ান দিরা মসজিদে নববীত, হঠাৎ করিয়া কইলা, "ইয়া সারিয়াতাল জাবাল, হে সারিয়া বাহিনী, পাহাড়র দিকে লক্ষ্য করো।" তাইলে বুঝা গেল যে নির্ধারিত খুতবার মাঝে হঠাৎ করিয়া আইলো, "ও সারিয়া বাহিনী, পাহাড়ে দেখি খেয়াল করো", অপ্রাসঙ্গিক একটা বক্তব্য আইছে না? মাতলা না আপনারা, আমার কথা বুঝছইন না মনে হয়। একটা প্রসঙ্গে বক্তব্য দিরা আখতা উঠিয়া কইলা, "ও সারিয়া বাহিনী, পাহাড়ে দেখি খেয়াল করো, পাহাড়ে দেখি খেয়াল করো।" তে ইখান কইলে তো মুসল্লি অকলে প্রশ্ন করবা না নি, আপনে বয়ান দিরা নামাজর উপরে, বয়ান দিরা রোজার উপরে, বয়ান দিরা অউ বিষয়র উপরে, আপনে আখতা কইন কি, "ও সারিয়া বাহিনী, পাহাড়ে দেখি খেয়াল করো"? ও উমর, ও নবীজির সাহাবী উমর, আপনে এমন করি কইলা কেনে, কিতা অইছিল আপনার? তখন হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুরে যখন নামাজর বাদে জিকাইছইন, জিকানির বাদে আল্লাহর হাবিবর সাহাবী সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু জবাব দেইন, "ও ভাই অকল, আমি যখন খুতবা দেওয়াত লাগছি, হঠাৎ করিয়া আমার অন্তর্চক্ষু দিয়া আমি 200 মাইল দূরই মুজাহিদ মুসলমান অকলর বায়দি, মুসলমান মুজাহিদ বাহিনীর বায়দি আমার চক্ষুটার নজর গিয়া পড়ছিল। আমি চাইয়া দেখলাম মুসলমান অকল ইসলামর যুদ্ধ জিহাদ করিয়া একটা পাহাড়র নিচে তাইন তাইন আশ্রয় লইয়া বইছইন। এমতো অবস্থায় তাইন তাইন মনে করছইন জিহাদর ময়দানো বিজয় অইগেছে, কাফির অকল গেছেগি, কিন্তু কাফির অকলে যেন চক্রান্ত করিয়া পাহাড়র অপর দিক তনে আইয়া তান তানর উপরে হামলা করিয়া বই যার, ইখান তান তানর খেয়াল নাই। আমি উমর, আমি নবীর সাহাবী উমর ইবনুল খাত্তাব, আমি সাইয়েদনা উমরে 200 মাইল দূর তনে নবীজির মসজিদ তনে ভিতরর চক্ষু দিয়া যখন এই দৃশ্যটা আমার চক্ষুত ভাসিয়া উঠছে, তখন আমি দেখলাম এখন গুরুত্বপূর্ণ অইলো আমার সেই মুসলমান অকলরে আমি সতর্ক করিয়া দুশমনর হাত তনে বাঁচানির দরকার। অউ আমি উমরে নবীজির মসজিদ তনে আমি একটা আওয়াজ দিলাম, "ইয়া সারিয়াতাল জাবাল, হে সারিয়া বাহিনী, পাহাড়র দিকে খেয়াল রাখো, হে সারিয়া বাহিনী, পাহাড়র দিকে লক্ষ্য রাখো।" আমার এই আওয়াজটা যখন মসজিদে নববী তনে আমি 200 মাইল দূরে পৌঁছাইছি, আল্লাহর হুকুম, আমার এই আওয়াজটা আল্লায় সেই মুজাহিদ অকলর কানো নিয়া পৌঁছাইছে। আর খালি পৌঁছাইছে না, আমার এই আওয়াজটা হুনিয়া মুসলমান মুজাহিদ অকলে পাহাড়র দিকে দুশমন অকলর বায়দি গিয়া তারা লক্ষ্য করিয়া তীর তরোয়াল চালাইয়া হামলা চালাইছে। এক সময় কাফির অকল পরাজয় বরণ করিয়া ই মাঠ ছাড়িয়া যাইতে বাধ্য অইছে। আল্লাহর হুকুম, আমার মুসলমান মুজাহিদ অকল ইসলামর বিজয় পতাকা লইয়া এখন মদিনা শরীফর উদ্দেশ্যে রওয়ানা দিল। তাইলে সেই ধরনর আল্লাহর মকবুল বন্দা অকলর সিসি ক্যামেরা অর্থাৎ ভিতরর চক্ষু দিয়া দেখার ক্ষমতা আছে নি না নাই? মাতইন না কেনে, আছে নি না নাই? আছে। শাহজালাল সাবর মামা সৈয়দ আহমদ কবির সাব রহমতুল্লাহ আলাইহি আল্লাহর ওলিয়ে বাগনারে ফাটাইয়া তাইনও তান খানকাত বইয়া হবায়দি ফিট করিচ্ছইন সিসি ক্যামেরা। কারণ মানুষ কম বয়সী, যদি কুনু অসুবিধা অয় তে অন্তনে আল্লাহর ওলিয়ে ইখানর খেয়াল করাইয়া দিবা। মাতইন না? আল্লাহর দয়া, দেখছইন যে শাহজালাল সাব মাশাআল্লাহ হিনো গিয়া সাকসেস অইগেছে। আল্লাহর ওলি সাকসেস অইয়া আইছইন, আওয়ার বাদে জিকাইছইন, কিতা কইলা? লে সাব, বাঘে বাচ্চা খাইলিছে, আর তো কিচ্ছু করার নাই। কান্দাত আনিয়া ডাকিয়া এক কানো ধরছি আর ডাইনাদি চড় একটা মারছি। কইলাম, "তুই খাইতে হরিণীর বাচ্চা, কিন্তু তাইর দুধর বাচ্চা ধরিয়া খাইতে।" এমন ইনসাফ পাইলে কই? বিচার করিতে। আল্লাহর ওলিয়ে চিন্তা করলা যে আল্লাহর দয়া, আমার বাগনারে আল্লাহর হুকুমে যেলা চাইছলাম বানাইতাম, আল্লায় কবুল করিলিছে। মাতইন না? বাবা, ও সাব, এই জমিনর মাঝে আল্লাহর গুলামরে আল্লায় কত উপরে উঠাইছিল, আলহামদুলিল্লাহ। এর বাস্তবতা অইলা এই জমিনর ইসলামর দাওয়াত প্রচার প্রসারর কাজ। ভারতর জমিনো যদি কুনুদিন আল্লায় নেওয়ায় আজমির শরীফ, হজরতে খাজা আজমিরি সঞ্জরি রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যানো। আজকে যে বন্ধু অকলে অলি আল্লাহর বিরুদ্ধে মাতে, তারে জিকাইন যানো, হে কয়জন মানষরে কলমা পড়িয়া মুসলমান বানাইছে। এক খাজা সাবর আতো 99 লাখ মানুষ, প্রায় 1 কোটি মানুষ কলমা পড়িয়া মুসলমান। যাইননি একবার? এখন পর্যন্ত সেই স্মৃতি ধরিয়া আছে। আমি গুলামরে আল্লায় কয়েকবার নেওয়াইছে। একদিন গিয়া পারলে তার আগর পাহাড়ো উঠইন যান, যে পাহাড়ো আল্লার অলি এক জাগাত বইয়া খানকা করতা, জিকির আজকার। রাজা পৃথ্বীরাজর মানষে ওই সময় উপরে তনে বড় একটা পাথর গড়াইয়া ছাড়িয়া দিছিল। পাহাড় তনে লামিয়া আইতে সময় অর্ধেক পথ আইয়ারলে এই পাথরটা দেখা যায় আল্লার অলির খানকার জাগাত। হনর মানষে কইছে, বা আল্লায় বালা জানো। আল্লার অলিরে যখন পাথরটা গড়াইয়া ছাড়িচ্ছে উপরে তনে, গড়াইয়া আইতে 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 আল্লার অলি নমাজো তাশাহুদর হালতো। ওই সময় আল্লার অলিয়ে আঙ্গুল দিয়া অলা একটা ধাক্কা মারছইন। কসম আল্লার, আইজ পর্যন্ত সেই আঙ্গুলর চিহ্ন সহ পাথরটা খাড়া অইতা আছে। এখন পর্যন্ত খাড়া অইতা আছে। সেই যেভাবে খাড়া, অউ খাড়াউ রইছে আইজ। বুঝা যায় গইড় মারলেই পাথরে কতজনরে লইয়া যাইবো। কিন্তু আইজকে এত বছর ধরিয়া আল্লার অলির এই স্মৃতি ধরিয়া রাখছে। সুবহানাল্লাহ। আপনে আশ্চর্য অইবা, এই জমিনর মাঝে আল্লার মকবুল বন্দা অকলর স্মৃতিরে, বিশেষ করি দিল্লির জমিনো যখন আপনে যাইবা, কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহির জিয়ারত করবা। ও ভাই, অলি আল্লার মান আমরা বাড়াইবার কিচ্ছু নাই। আল্লায় নিজে কইলিছইন, লা খাউফ। শাহজালাল সাবে এমনে যাইতানি বাঘর বিচার করাত? শাহজালাল সাবর ডর নাই, ইখান আল্লায় কুরআন শরীফো কইয়া দিলাইছে। আরে আল্লার অলি বনি গেছো, তুমার ডর নাই। মাতইন না। আব্দুল আহাদর লাখান বেটা অইলে ডরাইয়া তো এমনেউ জাগা সবতা শেষ। কিন্তু আল্লার অলি গতিকে ডর নাই। মাতইন না কেনে? শাহজালাল সাবর ডর নাই কেনে? বুলে, এই যে আল্লার অলি বনি গেছইন। দয়া করি কউক্কা, কিতা বনি গেছইন? আল্লার অলি বনি গেছইন। হজরতে শাহ আমানত সাবর ডর নাই কেনে? বুলে, এইন আল্লার অলি বনি গেছইন। হজরত শাহ পরানর ডর নাই কেনে? বুলে, এইন আল্লার অলি বনি গেছইন। ওয়ালা হুম ইয়াহজানুন, এন চিন্তাও নাই। কেনে? বুলে, এইন এমন ভাবে আল্লার গুলামি করছইন, তান জীবনর যত চিন্তা আছিল, সবতা দিল তনে হরাইয়া খালি আল্লার গুলামির জীবন কাটাইছে। অন মনো থাকে জানো, বন্ধু কারে কয়? ই আমার লাখান মুল্লা বেটায় একটু সুরত ধরিয়া, আব্বা জুব্বা তুব্বা কুব্বা ফাগড়ি টাগড়ি লাগাইয়া, আর ভাব ধরিয়া আইলেউ বুলে, "মা, ইগু মনো কইন আল্লার এক অলি লাগে।" জি না। ই বাহ্যিক সুরতর মাঝে গতবার আপনারা এলাকাত, নাম কইতাম না, নাইলে গ্রাম চিনিলিবা। এক জাগাত এক হুজুর পাইলাম, আমার আগে ওয়াজ করিয়া দোয়া কররা। তো হুজুরে দোয়াত কইরা, "আয় পরওয়ারদিগার, দেশ বিদেশ তনে কত হাজার হাজার মানুষ আমাকে তোমার ওলি বলে গো আল্লাহ।" আমি কই, "দৌড় বেটা খাইতে। কোন বলদর মা? এ বলদ তোরে কে গিয়া কইছে?" কত বড় ভন্ড। কয়, "আল্লাহ গো, আমার কাছে অনেক দোয়া চায়, আমি দোয়া করে দিতে পারি না গো আল্লাহ।" হুনো, কিলা বেছে রাইয়া দেও। আস্তে আস্তে আমি নাই। একদিন যদি পাইন, তে অউ যেন বামনা বাজারর ইমাম সাব হুজুর, মৌলানা আব্দুল মালিক রাজনগরী মনসুরি সাব হুজুর, হুজুররে জিকাইন জানো, বুলে, "আব্দুল আহাদে অখানতা কইছিল। গতবার এক মাহফিলো গাট্টা এক পীর আইছলা। ইয়া, মৌলভী ইতা কইলো কিতা?" আমি আস্তে আস্তে মানষে আর দুয়াত আত তো ইয়া মানষে খালি কুল কুলাইয়া। বিশ্বাস করউক্কা, খালি আস্তে আস্তে। এ বলদে কয় কিতা ইতা? মাত বুঝরানি বা সাব? কত জাতর ভন্ডামির বাজার, আল্লাহ। আল্লায় আমরার সিলেটরে বাঁচাইছে রে ভাই। মাশাআল্লাহ, যদি একটু লাম্বা বায়দি যাইন, বিশেষ করি অউ চায়নার কান্দা বায়দি যদি যাইন এখন। চিনইন নি চায়না? আলহামদুলিল্লাহ। যদি যাইন তে দেখবা নে ভন্ড অকলর কত বাজার। যাই হোক, আল্লায় আমরারে বড় মায়া করছইন। একটু খেয়াল করিও নি। আল্লায় আমরারে বড় মায়া করছইন। এই ফিতনার জামানাত আল্লার মকবুল বন্দা অকলর লগ আল্লায় আমরারে ধরাইছইন। কউক্কা আলহামদুলিল্লাহ। একটু বুঝিয়া জবাব দেউক্কা। অলি শব্দর কয়টা অর্থ কইছি? তিনটার মাঝে কইছি কয়টা? জুরে কইতা না, কইছি কয়টা? অলি, অলি, আল্লার বন্ধু, অলি আল্লাহ, যিনি আল্লার, আশা করি বুঝিলাইতা পারছইন, ভন্ডামি করিয়া বন্ধু অওয়া যায় না, আল্লার গুলামি করিয়া, আল্লার রেজামন্দি করিয়া আল্লার বন্ধু অইতে অইবো। ঠিক নি না? ঠিক না? এর দায় মনো থাকে জানো, আমরার পীর মুর্শিদরে আমরা যত জীবন দেখছি, কউক্কা আল্লার অলির জীবনে আল্লার রাস্তায় কঠিন পরিশ্রম করছইন নি না করছইন না? শুনা ভাই, এনে জুরে কউক্কা, করছইন নি না করছইন না? কউক্কা আল্লার অলির খেদমত এই জমিনো অবিস্মরণীয়। আজকে আল্লার অলির যে খেদমত, কুরআন শরীফর যে খেদমত, অউ তো আপনারা আল্লায় দিলে আইজ তনে 4 দিন বা 5 দিনর কালো, ইনশাআল্লাহ, মাত্র 5 দিনর কালো, সারা দুনিয়া ব্যাপী যে খেদমত, আল্লার অলির কুরআন শরীফর যে খেদমতটা জারি অইবো। সাব অকল, এই ত্যাগ আল্লার অলিয়ে যেন করিয়া, আমার পীর মুর্শিদ বড় সাব কিবলা কইরা, প্রায় সময় কইন যে, যেদিন আমি গোসল দেওয়াইলাম, আল্লার অলির আতর মাঝে যে জ্বালাইল দাগটা দেখলাম, সেই দাগে মনো করে আল্লার অলিয়ে এই কুরআন শরীফর খিদমতরে জারি রাখতে গিয়া, কুরআন শরীফর পাখি অকলরে, কুরআন শরীফর খাদিম অকলরে আল্লার অলিয়ে নিজর আতে খানি পাকাইয়া দিতে গিয়া আত পর্যন্ত জ্বালাইছে। আমার ভাই অকল, আমি কথাখানরে শেষ করি আনতাম চাইরাম, কথাখানরে শেষ করি আনতাম চাইরাম। অলি শব্দের 2 নম্বর অর্থ অইলো অভিভাবক। দয়া করি কউক্কা, অলি শব্দের 2 নম্বর অর্থ কিতা? অভিভাবক। অলি শব্দের 3 নম্বর অর্থ অইলো পথ প্রদর্শক। আমি কওয়াত লাগছিলাম, অলি শব্দের প্রাথমিক তিনটা অর্থ, এর মাঝে একটা কইছি, কুনুদিন আল্লায় সুযোগ দিলে আমি আমার বাকিগুলা ফুরাইমু। আমি কিছুটা ধারণা দিতাম পারছি নি সাব অকল, যে অলি আল্লাহ কি ইচ্ছা মতো চলাফিরা করিয়া, ভন্ডামি করিয়া, যেলা মনে চায় অলার সুরত ধরিয়া অলি আল্লাহ অওয়া যায়, না আল্লার গুলামি করিয়া আল্লার অলি অইতে অইবো? দয়া করি জুরে কইতে অইবো, আল্লার গুলামি করা লাগবো। আর যদি অলি বনি যাইতা পারইন, তে মনো রাখইন জানো, আল্লাহুল মাওলা, আল্লাহুল কুল। তুমি আল্লার বনি যাও, আল্লার সৃষ্টি জগতর সবটা আল্লায় তুমার বানাইয়া দিবে। আপনে আল্লার বনউক্কা, আপনে আল্লার বনউক্কা। শাহজালাল সাব আল্লার বনছিলা গতিকে ই জমিনো তানরে কিচ্ছু আটকাইতে পারছে না। ঠিক নি না? ঠিক না? আল্লার অলি খাজা সাব আল্লার বনছিলা গতিকে পৃথ্বীরাজে বউত্তা করিয়াও আল্লার অলির কিচ্ছু করতে পারছে না। আল্লাহ, তুমি আমরারে কবুল করো, কউক্কা আমিন। আরো জুরে কউক্কা আমিন। আমার ই ভাইয়াইন্তে আবদার করছইন, ই আল্লার মকবুল অলির মাহফিলটা আপনারার লগে জারি থাকতো। আগামীতে ই মাহফিলটা অইতো নি বা সাব? জুরে কউক্কা, ই মাহফিলটা অইতো নি? শুনা ভাই, এলু জুরে কউক্কা, অইতো নি? অইতে অইলে আল্লার ওয়াস্তে চাইরজন ভাই আমি চাইমু। মাইক।